มิงลาวาชีเบสกายปัญญาติจาเชนามาจูซูบาเรติมาคารอคุริฟูสิทนาซาเตวายมาปัญญาติจานิเรเซียมาตอบายผิวဖြစ်ပါတယ်ဒီနေ့တင်ကြပေးမယ်ဘာသာရေးကတော့တင်ကြအခန်း6ပဒမကိန်းအကြောင်းဖြစ်ပါတယ်ဒီချေရိုရှိအခန်းနေမှာအပေါင်းအနှုတ်အမြောက်အစားနဲ့အမြောက်အစားနဲ့เนาะဒီဂရီတွေကိုဒီချေရိုလေးလာပြီးပါပြီအခုတဒမကိန်းဆိုတာကိုဒီချေရိုသွားပါမယ်เนาะဟုတ်ပါပြီချေရိုကလေးတွေအားလုံးကเนาะစင်တီမီတာရီလက်မရီပီကိုကြည့်တတ်မယ်လို့ဒီချေယုံကြည်ပါတယ်เนาะစင်တီမီတာရီလက်မရီချေရုကလေးတွေအားကြည့်တတ်သွားပါပြီအဲ့တော့ပေတန်တစ်ခုမှာပေါ့เนาะအစိတ်ကလေးတွေရှိပါတယ်သူကเนาะ0ကနေ1အထိဆိုစင်တီမီတာတစ်ခုမှာသလားအထဲထဲမှာအစိတ်ကလေးရှိတယ်အဲ့ဒါလေးတွေကိုဘာလို့ခေါ်လဲဆိုရင်မီလီမီတာလို့ခေါ်ပါတယ်စင်တီမီတာ1ကနေ2အထိကို1စင်တီမီတာ0ကနေ1အထိကို1စင်တီမီတာ1ကနေ2အထိကို1စင်တီမီတာ0ကနေ2ထိကို2စင်တီမီတာလို့ခေါ်ပါမယ်။ဟုတ်ပြီအဲ့ဒီအထက်ကအစိတ်အစိတ်တသိလေးတွေကိုဘာလို့ခေါ်လဲဆိုရင်ဒါဒီအစိတ်ကလေးတွေကိုဘာလို့ခေါ်လဲဆိုရင်မီလီမီတာလို့ခေါ်ပါတယ်။ဟုတ်ပါပြီဒီချေရိုကဒီမှာဒသမကိန်းပေါ့နော်။ဒသမကိန်းကိုဒီချေရိုကလေ့လာရမယ်။အဲ့ဒီတော့ကြည့်ရအောင်ဖော်ပြထားသောအစိတ်အလျားသည်6မီလီမီတာရှိသည်တဲ့။အစိတ်အလျားကိုစင်တီမီတာဖြင့်ဖော်ပြပါတယ်။6မီလီမီတာဆိုတော့เนาะตัวอไส้คลีอ่ะ6ไส้ขี้เลยอัตตะโหเซนติเมตรเนี่ยพอป่ะบาเด้อ่ะတော့อไส้คลีอ่ะเซนติเมตร10เซนติเมตรมาเนาะ10เซนติเมตรมาอไส้คลีเป็นไส้ขี้เลย10ไส้ขี้บาเด้อ่ะไอ้10ไส้โก10ไส้ขี้บาเด้อบ่เนาะไอ้10ไส้ขี้เนี่ยเอาไปไอ้เดียวมาตัวไอ้ไส้เลียบะลောက်ขี้อ่ะเลยสรแล้ว6ใบขี้ดาเด้อเนาะไอ้6เบ้ရှိတာအဲ့ဒါလေးကိုဒီချေရိုကစင်တီမီတာနဲ့ခေါ်ပြမယ်တဲ့ဟုတ်ပါပြီဒီချေကခလေးတွေကိုမြင်အောင်မလုပ်ပြမလဲဆိုတော့ဒီချေကပုံပြောပြမယ်เนาะ6ရှိရယ်ဆိုလို့ရှင် 0.6 ပေါ့ဟုတ်လား 0.6 ပေါ့ဘာကြောင့် 0.6 လို့ဒီချေကပြောလဲဆိုတော့6မီလီမီတာကိုစင်တီမီတာနဲ့ပြောရင် 0.6 လို့မလုပ်ပြောလိုက်လဲ3.6 စင်တီမီတာလို့ဘာလို့ပြောလိုက်တာလဲအဲ့ဒါကိုဒီချေကရှင်းပြပါမယ်အဲ့ဒါလေးကိုမရှင်းပြခင်မှာအပိုင်းကိန်းဆိုတာလေးကိုအရင်ပြောပါမယ်အလျားကိုအပိုင်းကိန်းဖြင့်ဖော်ပြပါတဲ့အစိတ်အလျားသည်10စိတ်10ပိုင်း1ပိုင်းစင်တီမီတာအပိုင်းပေါင်းကွက်လက်ပိုင်းရှိသည်ထို့ကြောင့်အလျားသည်ကွက်လက်စင်တီမီတာရှိသည်တဲ့သူပြောချင်တာကွာအစိတ်ကလေးက10စိတ်ရှိတယ်အဲ့ဒါကြောင့်မို့လို့ဒီလိုအပိုင်းမှာဆိုရင်အောက်မှာ30ကိုရေးပါတယ်အပေါ်မှာဘာဖြစ်လဲတစ်ကိုရေးတယ်သူက30 10ပိုင်းတစ်ပိုင်းဆိုလို့30ပိုင်းတစ်ကိုရေးတယ်ဒီချေရိုကဒီမှာအစီလေးက6ရှိတယ်6မီလီမီတာရှိတယ်အပိုင်းက30ပိုင်းရှိတယ်အဲ့တော့10ပိုင်း6ပိုင်းလို့ရေးရပါမယ်ပြီးရင်အဲ့ဒီ30ပိုင်း6ပိုင်းကိုရေးပြီးွားလို့ရှင်6ကိုတီ30နဲ့စာစားလိုက်ရင်ရတဲ့အဖြေလေးကစင်တီမီတာပါဒီချေတပုတ်တွက်ပြပါမယ်နော်တပုတ်တွက်ပြပါမယ်ဒီရှေ့ရဲ့ဗီဒီယိုလေးကိုလိုက်ပြီးတော့ကြည့်ပေးပါကဲစပါမယ်အစိကဘယ်နှပိုင်းဘယ်နှလောက်ရှိလဲဆိုတော့6စိတ်6မီလီမီတာရှိတယ် ml ml ဆိုတာမီလီမီတာအတူပေါ့ဟုတ်ပြီဒီပေါ့နော် 0 ကနေ 1 အထိရကြတော့အစိတ်ကလေးတွေကဘယ်လောက်ရှိလဲ10စိတ်ရှိတယ် 10 ml ရှိတယ်အဲ့တော့ဒီချေရိုကလေအပိုင်းကိန်းကိုပြောမယ်ဆိုလို့ရှိရင်ဒီချေရိုကအမြဲတမ်းအောက်ကနေပြီးတော့စခေါ်ရပါတယ်။အောက်မှာ30ထားလိုက်တယ်။ဘာကြောင့်30ထားလဲ။3ကနေ1အထိမှာအပိုင်းလေးတွေက3ကနေ0ကနေ1စင်တီမီတာအထိကိုအပိုင်းလေးတွေက10ပိုင်းရှိတဲ့အတွက်ဒီချေရိုကအပိုင်းခြေမှာ30ထားလိုက်ပါတယ်။အပိုင်းဝင်မှာ6ထားလိုက်ပါတယ်။နော်အပိုင်းဝင်မှာ6အစီရဲ့အလျားအစီရဲ့တန်ဖိုးလေးထားလိုက်ပါတယ်။6ကိုတီးပြီးတော့30နဲ့စားပါပြီ။30 3ညလီ3ည6 3ညဆွဲချဒသမထိုးဒသမထိုးဒသမအရင်ထိုးရမယ်နော်ဒသမထိုး3ညဆွဲချဘာကြောင့်လဲဆိုတော့30က6အလီဝင်လို့မရဘူးအဲ့တော့3ညအလီဝင်တယ်3ညအလီဝင်ပါတယ်ဒီဒသမသင်ခန်းစာမှာ3ညကိုဒီချေတို့ကထည့်ရရပါမယ်ဟုတ်ပြီနော်3ညကိုဝင်ပါတယ်6ချက်ရပါတယ်အဲ့တော့အလီခေါ်လို့ရလားမရသေးဘူးအဲ့တော့ဒသမထိုးပါတယ်ထိုးပြီးမှအလီခေါ်ပါမယ်30 6လီ60ဆိုပြီးတော့ခြေတို့ကအဖြေကိုရတော့ပါပြီအဖြေက3ညသတ္တမ6ပါ
ตงยาตัดมาเช่าตาผีบ้าดิฉันไปลุกตัวตัวอะไรสุราลิโอดิฉันก็เปลี่ยนเลยเช่นพี่บ้าไหมอันนี้เนี่ยมาทำบ้าดิฉันรู้ว่าป้ายจีกูป้ายจีกูยังขอไปดิฉันสูรุ่งนับป้ายจะป้ายลูกขอไปจะป้ายนับป้ายมันหงเนาะจะป้ายนับป้ายลูกมาขอเบาเนาะนับป้ายจะป้ายเองก็เลยรู้สูตูบายวันดิฉันเนี่ยมาลูกเนี่ยมาแค่ไม่เยี่ยอะไรแต่อีสิมาเบียร์ด้วยจะเองก็เลยแค่อะไรไปที่บ้านเลยเนาะฮอบบี้ทีมาป้ายชีมาชีเย่ป้ายชีมาชีเย่ที่สั่งลงกะที่สั่งลงกะสูรุ่งตู้เย่มูลาเป็นกูแตงโมเช่นไรมูลาเป็นกูแตงโมเช่นไรมูลาเป็นกูแตงโมกูมาจากก็คุยท่าเร่แตงโมบ้านับไปจะไปเย่สูรุ่งกะมอดคู่ชีเร่มอดคู่ตะเชียงคุยไรเร่อะไรนับไปจะไปบ้าเบ้เออเราจะทำอะไรเชื่อว่าพี่ท่องไหมจะทำอะไรพี่ท่องไหมส่วนที่กูดีเนี่ยเนี่ยซะตรงนี้เอาลีเวนเนี่ยตรงนี้ลีตรงนี้ปะที่สวยเชียแต่เอลีเวนรู้ยังล่ะไม่เอาเดียวจะทำอะไรทุตรงนี้สวยเชียแต่เสเนี่ยงาลีแต่เส sorry แต่เสเนี่ยงาลีแต่เสสุดแล้วลีเวนตัวบาบีมาแต่เสลูกยี่ละไหมเนาะเวนตัวบาบีอารมณ์พี่ดีตรงนี้เดตมางาบะเดตมางาบะเนาะนับไปนับไปพี่อะตรงนี้เดตมางาบะนับไปนับไปกับเบาสูรุ่งเลยมอดคู่นับไปไปเลยดิอะไรนับไปเนี่ยมาเดือดไปเนาะนับคู่เดียดคู่นับไปนับไปสูรานับคู่เดียดคู่เขาบีดิเช่แทบไม่เชื่อเราเปล่าไหมแทบไม่เชื่อเขาเรียกชื่อเปล่าไหมติงชาสูราจะบอกได้ยังไงตะคู่เชื่อกองลงน่าเลยไปเนาะปีศาจตะคู่เวลาถ้าส่วนยังนับไปนับไปนับไปที่เชื่อคุยไล่ไปถ้าส่วนยังนับไปไปนับไปไปเนี่ยมันนับไปเนี่ยมันเชื่อจะไปซ้ำไหมส่วนยังถ้าว่ามันดูโลกของบ้านเลยเขาบอกว่าที่เชื่อเซบีโร่ไปมาไหมsorry เมื่อตะคุยอยู่ลาบาร์เลยเมื่อกูที่เชื่อนับไปไปมาไปถ้าว่าที่เชื่อดีโลมีว่าวนับไปนับไปลูกขอไปเลยโอ้บาร์บี้สับปีโอเชียไปมาไม่รู้เลี้ยวชีเจอะไรท่าส่วนเป็นทับไปเพื่อตัวเองเลี้ยไปไปมาบีเลี้ยไปมามาดิเชียทับไปไม่ซ้ำอ่ะอาสูทับไปเลี้ยไปทับไปเอาไปเนาะโอ้บาร์บี้ดิเชียสับปีโอตัวไหมสับปีโอตัวไหมรู้เลี้ยมีอะไรมีอะไรมีอะไรเราไม่กระทำคุยอ่ะอาสูเป็นทับไปเลยเต้นเนี่ยโตเลี้ยงอาเช่าชาวบ้านไปไรบาร์บี้ไอชาวบ้านมาดิฉันนับไปซ้ำไหมแต่บ้านเนี่ยบ้านมัวว่าชาวบ้านนับไปแกลุงบอกชาวบ้านมาแบบว่าแต่บ้านไม่ซ้ำไหมแต่บ้านชาวบ้านนับไปเอาไปละดีลุงเนาะไปกินสุราไอเราขอแล้วเนาะกินแต่คู่ไปมีรอไปจีเนไปเวสุราสีลาบาร์เลยไปจีสุรานกูมูลาสีเย่ตันโบโก้ไปจีลูกขอบาร์เลยไปเวสุราก็รอถ้าก็ชีถ้าก็เฉยเอามาหนีละเฉยเอามาหนีละเช้าเราเข้าเดี๋ยวเนาะมาถ้าเอามาหนีละเช้าเราอะเราเอามาหนีละเฉยถ้าก็เฉยถ้าก็อวยวยสุราตัวเนี่ยตัวสายมาตัวสายไม่เก่งตัวพาเลสุราไปวยสุราพาเลสุยโกโลชินเดโกโลชินเดแตมโบเข้าละแตมโบตัวแตมโบตะคู่เว้ยแป้งวยอ่ะออริจินไปเฉยอ่ะนโกมูลาแตมโบปะป้ายเวยอ่ะไอ้นโกมูลาตันโบเทกามาช่วยเฉยทาเลยช่วยเฉยทาเลยกินเนี่ยตันโบดิบ่าเอาล่ะอะกูสู้จีบ่าวปีซ่า6ป้ายฉิแต่แม้เชื่อว่าตะป้ายแม้ช่วยเฉยทาบ่าเลยตะป้ายแม้ซ่าแม้ด้วยตะป้ายแม้ยีเฉยทาบ่าเลยอะรอตะป้ายแม้ติเชื่อรู้ว่ายีบ่าเลยติเบยยีบ่าถ้ากูซ่าลุไม่อยากล่ะย่าบ่าเลยซ่าบ่าซ่าลุย่าบ่าเลยติโกดี6เนี่ยซ่า6ตองยาลีตรงนี้อ่ะเนาะ sorry บอกว่าตรงนี้อ่ะติจันตัตมะทูตรงนี้อ่ะซวยชะ6ตะลี6คุณชื่อ94 4ตรงนี้4ป่ะเนาะเอามาตรงนี้อ่ะซวยชะ6เป็นแล้วอลีဝင်มั้ยแหละ65 4 30 66 4 36 40เนี่ยเนาะဒီဘက်มาတစ်ချက်မဆန့်လို့ရေးပါမယ်40နဲ့36ဆိုပြီးတော့ရေးပါမယ်ရေးလို့ရှင်တော့36လို့ရေးပါမယ်
สนุบะลีเซตัวเช่าเช่าเช่าไปอันนี้เวียนว่าไม่เข้าละอันอภิญาบลาเลยส่วนตรงนี้เดตมาเดเช่าเช่าเช่ารู้เดตมาเวียนเลยสิอันเนี้ยนะเนี้ยนั่นเนี้ยตรงเนี้ยบ่เนาะอันเราที่ชูไปอ่ะมาเลยลีเนี้ยรู้แต่จีไลน์ลีเนี้ยปูมันมาเบลีเนี้ยก็ปูมันมาเบอยู่อะไรบ้างถ้าเก่งกันมาตัวเชื่อยาได้พี่บ้างเอาไปเนาะแล้วตัวเดี๋ยวเราชิมยาเลยสู้คลีรีน้าเลยเมลูดิเช่ยูจีบาร์เลยเชื่อรู้สบิตวายเอาเนาะเอาไปอะไรเดี๋ยวเชื่อว่าอาศัยอะไรกูตีตัวบาบีตีตัวบีสุดรอตัวดีมาเบียวทาร์เลยอะไรกูไปเพียงเก่งเพียงพบยาบาร์เลยอาศัยอะไรอาศัยอะไรดีพอเราเล็ดเซบายด้วยบายซินิมิดาอะไปมาเซบายด้วยบายส่วนอะไปมาบันทบายสิเลยอะไปมาบันทบายสิเลยอะไปมาตัวเซบายสิเลยเอาละเซบายด้วยบายมาสมาเซบายมาอะไปมาบลาวสิมาเลยเซสิอาบอกเดี๋ยวเนาะตัวเซบายสิเลยทุกเจ้าอะไรยากับบลาวพิมมาเลยอะไรยากับบลาวพิมมาเลย0 point เอาบีตัวเซเร่ติโกดีตัวเซเน่ตัวสาจิติโกดีตัวเซเน่เชื่อรู้ตัวสาจิเอาไปเนาะที่กูดีไหมตัวเซเน่สาบามั้ยตัวเซตุนยาลีตุนยาเต้แต่ถ้ามาทูตัวเซตลีตัวเซอ๋ออะไปบลาวชีเลย 0.1 ตุนยาตัวถ้ามาเจ็บไปตุนยาตัวถ้ามาเจ็บไปชีเลยเอาไปเนาะแล้วส่วนดีกว่าเลยที่มาบ้าพี่มั้ยเลยอะไปมาวะเซไปชีเลยทุกเจ้าอัลเลียดีซินิมิดายาสู0.1ตรงนี้ตัวมาเต็มเซนติเมตรชีบาดีเหรอพี่น้องตรงนี้ตัวมาเต็มเซนติเมตรชีบาดีทีมาเราตัวอ่ะสิโอเราไปทาเลยโอ้เต็มมิลลิเมตรหนึ่งมิลลิเมตรสองมิลลิเมตรสามมิลลิเมตรสี่มิลลิเมตรห้ามิลลิเมตรหกมิลลิเมตรไปทาบาร์เลยตัวสิโอห้ามิลลิเมตรไปทาบาร์เลยอะไรสูตรเช่นเชื่อว่าตัวมาเกณฑ์เนี่ยเบี้ยวไม่สูงตรงนี้ตัวมาตรงนี้แต่ทำมา6มิลลิเมตรใช่ป่ะเลยมาจากตรงนี้แต่ทำมา6ลูกเบลเลยตั้งเสกตี6ป้ายชี้อะตั้งเสกป้ายวิ่งอะ6เสกป้าย6ป้ายซาจีบะตรงนี้แต่ทำมา6พี่ยาป่ะเลยซาจีเมื่อ10เซนติเมตรเสกป้ายด้วยเลยอะกูตรงนี้แต่ทำมา10เซนติเมตรหูขอบีเลยตรงนี้แต่ทำมา10เซนติเมตรหูยีดีเลยเนาะเชื่อคุณอาพี่อะไรไปเซไปในไปงูตัวชาซาพี่อะไรวิธีเชียชาซาอะไรตัวพี่อะไรเราอยากเลยตรงนี้ตัวมาตียาเลยอ่ะรอเซไปในไปงาบ้านเองนี่เลยตรงนี้ตัวมาตรงนี้ตัวมาที่เนี่ยนี่บาร์เลยที่เซนิมิดานเนี่ยนี่บาร์เลยเด็กเขาพี่น้องอะไรเลี้ยวตัวพี่อะไรบ้างเอาป่ะก็เลยมีกูพี่บาร์เลยสิอะไรดีตรงนี้ตัวมาที่เซนิมิดาอ่ะส่วนอ่ะไปมาบลาวเป็นอ่ะไปสิเลยอ่ะไปมาบันอ่ะไปสิเลยเซไปสิบาร์เลยทุกเจ้าอะไรอ่ะก็บลาวสิเลยตรงนี้ตัวมาเต้ซินิมิดาสิบาร์เลยถ้าตัวบ้านแม่ก็ไงเซอาเซเซอีอะไรอ่ะดีปองเรียบยาทันทีนี่ซินิมิดาสองมิลลิเมตรสิดีเด้อเอาละนี่ซินิมิดาเลยเปียทันเลยสองมิลลิเมตรสิเลยเปียทันอะไรอ่ะกูซินิมิดาพี่พอเปียบาร์เลยจีไรบ้างอ่ะสิเลวจ้ะล่ะให้เขาเดือดวันนี้ซินิมิดาเนี่ยจอว่าแต่ต้องมิลลิเมตรเนี่ยเออเชดูกะรู้ตัวมั้ยนี่แต่แต่มาต้องซินิมิตรลูกเชดูอ่ะเปลี่ยนเลยอย่าไปป้าจ้าเลยสุดนี่จอตัวไอ้เก่งกันนั่นตะคุณเนี่ยตะคุณเนี่ยจ้าเลยมาส่วนเชดูอ่ะโอ้แต่แต่มาโอ้ทบีรอต้องรู้อย่าเลยเอาละมาชงรู้เชียร์เลยดีฮาร์เอาไปรู้เลยป้ายเชียร์ที่เช่นเนี่ยป้ายเช่นเนี่ยป้ายวินเนี่ยโอ้ซาไลเมส่วนนี้ผิวยาเลยลิเขาเดี๋ยวเนาะตัวนี่แต่ถ้ามาต้องซินิมิดาที่มาที่ซินิมิดาที่ซินิมิดาที่ซินิมิดาจะว่าอีพี่เราต้องมิลลิเมตรต้องชีเลยแล้ว2 point ตัวนี้นี่แต่ถ้ามาต้องซินิมิดาที่ซินิมิดาเนี่ยต้องซินิมิดาอีเลียกูเด็กนักผู้ป่าวเลียกูนี่แต่ถ้ามาต้องซินิมิดาหูขอไปนี่แต่ถ้ามาต้องซินิมิดาหูยีดีเด็กตรงนี้แต่ถ้ามาเช่าด้วยนี่แต่ถ้ามาต้องด้วยป่าวเองเนาะแต่ถ้ามากูแต่ถ้ามาหูขอไปเห็นกันกูแต่ถ้ามาเก่งยาหูขอดีตรงนี้แต่เนี่ยต้องแต่เส้นนี่เลี้ยงอาเกตุเก่งยากูอ่ะพี่เก่งหูขอดีเด็กโอเคเชฟเบียร์ไหมเนาะนี่อะไรกันอ่ะ
อบีเชื่อเมตบ้าว่าเก่งสุดละที่การซาบาร์เรมีเรมาทับะตบ้าว่าเก่งนะที่การซาบาร์เรที่เก่งนะตรงนี้การซาบาร์เรเนาะอะไรลืมมาทับะตัวที่มาพี่เก่งไม่เปลี่ยนเลยแต่แม่ที่เชื่อตบ้าว่าเก่งมาเทียบไล่บาร์เรขลิรุตัลลูอัลลูบะแต่เรื่องเดียวที่เนี่ยตรงเลยอะไรที่เชื่อรู้ zoom glass มาตะขาเร่ตัวบาร์เมตะขาเร่ตัวบาร์เมที่เชื่อกูวิดีโอเนี่ยชิมยาทาร์เรชิมยาเร่ดาวไล่จี้เยอะขนาดนี้อ่ะน้าเลยก้าวน้าเลยนายเนี่ยดามแม่น้ามาเลยวูโซโลชิ่งเลยที่เชื่อรู้ zoom class มาไปวันตัววิดีโอชิมบ้างไหมเนาะอารมณ์ที่จะชิมแบบบ้างไหมแต่ถ้ามาเก่งสนิทกูเลยละไม่ได้เอาวิดีเชื่อรู้ถ้าวิดีโอเลยละจะไหมไปนั่นเลยดูคู่กว่าไปนั่นเลยดูคู่แบบพี่พี่นี่จะเอาเลยดูคู่แบบพี่พี่ท่าเลยบาร์โรบเนาะต้องย่าเนี่ยเต้นเนี่ยต้องสูบวิดีโอถือว่านี่เลยดูคู่พี่อาท่าเลยไอเดียเนี่ยวิดีโอเชื่อรู้ตัวที่มาตายทางนั้นเลยตรงนี้ตัดมาเด็ดเลยอะไรสุดที่ยาตายเลยอะบาปเพียบเลยตรงนี้ตัดมาเนี่ยที่ยาตัดยาตายเลยอะตรงนี้ตัดมาตรงจะรู้ท่าตรงนี้ตัดมาลีพี่สมาตรงนี้ตัดมางาอะไรไปเช่าคุ้มยาวกับตรงนี้ตัดมาเช่าเอาไปเนาะอะไรตัวเมย์ที่เหี้ยพี่น่าตายเลยชีเดน้อตายตัวเลยชีเดส่วนที่ตัดมาเด็ดที่ตัดมาเนี่ยที่ตัดมาตรงที่ตัดมาลีที่ตัดมางาที่ตัดมาเช่าเดี๋ยวมาคุณเดี๋ยวมาเชื่อเดี๋ยวมากูพี่ว่าเองเนี่ยอยากดูอะไรเขาพี่น้องเนี่ยเดี๋ยวมาถ้าตัวดีมีบ้านเลี้ยวไปตัวตอนย้ายไปตัวที่อันนี้มาเก่งเงี้ยกูที่ไปชี้ละเชื่อรู้เด็กสาวรู้ว่ารู้ปุ๊บสาวรู้ตัวเด็กขามีมาเดี๋ยวมาอันนั้นมาย้ายไม่ยืมตัวไหนเนี่ยแต่บุรีชี้ละเก่งเงี้ยอันนั้นก็เดี๋ยวมาชิ้นเปลี่ยวยังไม่สวยแต่โมไม่ชีบาบูถ้าเป็นแม่แต่โมไม่ชีอยู่สบิยูมันตัวโลเลไม่ยาบาบูตัวเสียงเวเน่ถ้าเป็นแม่แต่โมไม่ชีบาบูเชฟพี่เป้าแม่กว่าหวยจะคู่บ่ประมาณหวยแต่เชฟรู้หวยง่ายอ่ะอูน่าปองคว้าแม่ส่วนนี่ย่างง่ายเสนี่ย่างง่ายเสสิคว้าเลยเอาเด้อเนาะเอาบีง่ายจังสิเลยช็อกโกแลตง่ายจังสิเลยคลิปเนี่ยกูอันนี้อันนี้คุยไว้เป็นแม่ส่วนเชื่อรู้เปล่าคุยไม่เลยนักช่างคุยนักช่างคุยสิลูกคุยอะไรอ่ะแม่อันนี้เนี่ยสูมองเห็นตัวเนี่ยเยี่ยมเช่นเขาบีไอ้เรื่องทบทีอ่ะแม่ถ้าทำมาสบายเลยที่เชื่อรู้อ่ะแล้วว่ามาพี่มันเนี่ยอันนี้เนี่ยคุยเราแม่ไอ้ลูกเช่นนี้มีมาส่วนดีลูกถ้าทำมาเก่งอยู่เชื่อรู้อ่ะเทพีรอดตัวเบียร์เลยเอาละง้าไปสิเชื่อรู้ถ้าทำมาคนเนี่ยเก่งนะกูอันนี้เนี่ยคุยแม่ส่วนนี่ถ้าทำมาง้าพามาเลยนี่ถ้าทำมาง่าสูบีอ่ะเชื่อรู้คุยตัวบาร์เลยเนาะที่ถ้าทำมาเก่งกันแน่เนี่ยสูโลชินที่เชื่อรู้เก่งกันแน่ที่คุณไม่เอาเด็กขามเออ sorry ซ่าเด็กขามอ่ะไอ้ยี่น้องตัวเชื่อรู้มาเปลี่ยนจุ้ยสูท่าเกลน่าวไปมาเชื่อรู้จุ้ยสูบีท่าเกลุไม่ยากหรอกบ่าวเปลี่ยนเอาซ่าบาร์เลยถ้าทำมาทัวร์บาร์เลยเปลี่ยนเอาซ่าบาร์เลยถ้าทำมาทัวร์บาร์เลยอ่ะพี่ยาถ้าทำมาเอาไปอยู่อ่ะบาร์เลยแต่ไม่สิละ no แต่ไม่รู้ไม่สิบูถ้าเป็นแม่แต่ทำไมเราอยู่ว่าบาร์เลยเอาไปเนาะเอาบาร์บี้เสบียจี้ยาข้าวเว้ยติมีมีอันเนี่ยต้องย่าแต่ทำไมติมีมีอันดีเนี่ยนี่แต่ทำไมกูชิมีนี่เนี่ยทบพี่เนี่ยต้องย่าแต่ทำไมติมีมีอันดีนี่แต่ทำไมกูชิมีนี่เนี่ยเอาละติบลาวเนี่ยนี่ต้องย่าเนาะต้องย่าแต่ทำไมติบลาวกาเนี่ยนี่แต่ทำไมกูพี่มาเลยสุดอ่ะติสุราวันซินิมิตาติบลาวกันนี่ตัวมากูพิมพ์ไปซะติเย่นาซานเน่เอาล่ะนาซานเน่กูใจกะนี่ตัวมากูพิมพ์มาวะเอาล่ะร้านที่เชื่อว่าซาพิจารณาไหมเอาไปเนาะต้องย้ายตัวมาติติโซโลชินต้องย้ายตัวมาติไซเน่โซโลชินนี่ตัวมากูสุราดีนี่จะบอกเนาะต้องนายเอาขันนี้มานี่ตัวมากูยาวผู้สูบเปล่าตัวเป็นเส้นตัวมาเลยเอาล่ะตีชาแล้วตุ้นนิดสิมีดาวกูตัวคงว่าบ้างไหมเนาะอะไรตัวอาซากูเปลี่ยวราพี่ดีฮอบี้เชื่อรู้เสียจีบ้างไหมเนี่ยแต่ทำไมกูมาเลยคุณเนี่ยอินยาบ้าจนสีดอกเองกันนะกูเซลีเซฮูขอดีเซลีเซเซเซดีตะคู่พี่ดีเนาะแต่ทำไมสุราตะคู่มาพี่รู้แต่ทำไมรู้ขอราแต่ทำไมทูบีรอน่าวกากันแน่เนี่ยตะคู่มาพี่บ่าวติดพี่ละมาพี่บ่าวเนาะเต็มมาพี่บ่าวอะไรจังเชียร์แต่โมไม่ชิวหลบเยอะละบ่าเนาะกันแน่ตะคู่กันแน่ตะคู่อ่ะติดพี่มาตะคู่พี่มาที่เชียร์ว่าแต่โมชิวหลบชุดว่าลุยอ่ะต
ตัวจะต้องมาทุเรศตัวจะโบไม่ชิวสุดละเต็มพี่ลูกอะเซลี่ใจก็อันนี้เราต้องชิวตัวกู้ใจไปชิบาร์เลยกู้ใจชิบาร์เลยตรงนี้ใจชิเลยกู้ใจชิเลยจะต้องมาอันนั้นก็เก่งกันนะกูอุปมาอาพี่ตรงนี้จะต้องมาหนึ่งงาลีตรงส่วนนี้หนึ่งงาตรงนี้จะต้องมาหนึ่งงาลีตรงไปพยายามเลยหนึ่งงาจะลีตรงอารมณ์พารุมยาบ่าวอุปมาตรงนี้จะต้องมากูนี่จะต้องมากูส่วนนี้จะต้องมากูท่าแบบกู้คนอันนั้นมาคนจะลงไปเลยท่าหรอตรงนี้เนี่ยนี่จะต้องมาโกขนลูกพยาบาลเลยนี่จะต้องมาโกสักขนลูกขอกุ้งมาชีบาวูนี่จะต้องมาโกขนลูกไปพยาบาลเลยเนาะบาลูสโลตัวแตงโมมาชีลูกบ้านี่จะต้องมาโกยนายเด็กคนนี้อะไรนี่ชีวิเซลิใจด้วยโกชีดีเท่าละเขาเลยเดี๋ยวจะต้องมากันเนาะเซสูงเนี่ยเลยโอ้มาเชื่อตัวอ๋อสูงเนี่ยเลยตัวพยาบาลเลยเนาะคู่กันเนี่ยมาเนี่ยชีเดเซลิใจเซกันเนี่ยมาเนาะโกชีเดเอาล่ะกูชิบาร์เลยถ้าเป็นแม่ตัวเดี๋ยวจะมาช้าท่าเลยสุดเลยด้วยไอ้กูว่าเลยจิตเราตามตามโมไม่ชิบาร์กูเอาไปเนาะเสร็จพี่เราทำไหมตรงนี้จะมาเตะตัวเส้นนี้ที่อาจจะสะดวกมือลีลาบาร์ตรงนี้จะมาเตะปานิสาตัวเตะยานะตรงนี้จะมาเตะกูว่าตัวเส้นนี้เหมียวเองsorry ตรงนี้จะมาเจอกูตัดเส้นนี้เหมียวเอล่าส่วนใหญ่จะมาชิดูตัดเส้นพี่ตัดเส้นวุฒิมาถ้าบิดอตยานี้เหมียวเอาละตยานี้เหมียวเองน้องตัดเส้นนี้เบสตัดเส้นนี้เบสเหมียวตัดเส้นนี้เบสเหมียวไอตยาพี่ไอตยาอุมาตัดเส้นนี้เบสเหมียวอาซาเอาละทีอันนี้ยาวเหมียวลีเนี่ยพี่อะไรเหมียวตัวมาน้องอาซาโอ้ว่ากะอ่ะพี่อย่างเปียลี่อ่ะจ้ะรอสตาร์ทอ่ะสายๆๆเนี่ยไอ้หลุผิดตัวละเชรุเลหัวบาเลยตื่นแน่เหมี่ยวตื่นแน่ซาสรอะไอ้หลุမျိုးซะตื่นหมู่เจ้าโหเล่ลาล่ะบ่เนาะเอาบาพี่ทีเช่ทีนี้ดีป้องสาฤโหจริงอันหมายชิมปะมาบาบลูမျိုးชิมปะมาเลยสรเชรุก็ต่วยยีนเนี่ยมาชิมปะมาบาดีอนาคตเลจริงๆนี่อารมณ์ของเลยเชรุ Zoom Class มาต่วยปามั้ยไอ้ซาริเลยไปบ่ามั้ยเนาะดิเชียะตบอเตียะโหตินชาผิดได้ด้วยตบอเตียะโหดิเชียะชิงปะยုံตาตัดနိုင်มาได้ตะเกเล็ดတွေ့เชโรตั่ดได้เฉยมามาคลีတွေရဲ့จုံเนี่ยအခက်ခဲน้ําမလဲတဲ့ပြဿနာတွေကိုเชียะကိုရှင်းပေးနိုင်มาဖြစ်ပါတယ်ဟုတ်ပါပြီဒါဆိုရင်ဒီနေ့ကတော့ဒီလောက်ပါပဲเนาะ